సో హలో వ్యూవర్స్ అందరికీ నమస్కారం. నా పేరు సూర్య. మీరు ఇప్పుడు చూస్తున్నది డాగ్స్ ఛానల్ తెలుగు. ఈరోజు ఈ వీడియోలో మనం డిస్కస్ చేసుకోబోతున్న టాపిక్ ఏంటంటే డీవార్మింగ్ షెడ్యూల్ గురించి. అంటే అసలు డీవార్మింగ్ అంటే ఏంటి, అసలు డీవార్మింగ్ షెడ్యూల్ ఏమిటి, అసలు డీవార్మింగ్ ఎప్పుడెప్పుడు వేయించాలి అనే వాటి గురించి, అలాగే డీవార్మింగ్ గురించి బేసిక్ ఇన్ఫర్మేషన్ గురించి మనం ఈ వీడియోలో కంప్లీట్గా డిస్కస్ చేసుకోబోతున్నాం. అది ఇవాళ మన టాపిక్. సో ఫస్ట్ అసలు డీవార్మింగ్ అంటే ఏంటో మనం డిస్కస్ చేసుకోబోతున్నాం. సో డీవార్మింగ్ అంటే సింపుల్గా చెప్పాలంటే అసలు వార్మ్స్ పట్టకుండా చూసుకోవడం, కాపాడుకోవడం మన డాగ్స్ని. అది డీవార్మింగ్ అంటే. సో వార్మ్స్ అంటే పాములు ఉంటాయి కదా, అంటే కడుపులో పాములు పట్టేసింగ్ అంటారు కదా, అది డీవార్మింగ్ అంటే. సో ఈవెన్ మనుషులకు కూడా కడుపులో పాములు పట్టేస్తాయి, వార్మ్స్ పట్టేస్తాయి. సో మనం కూడా డీవార్మింగ్ చేసుకోవాలి. సో అది వేరే విషయం. సో లైక్ విప్ వార్మ్స్, రౌండ్ వార్మ్స్, ఇలా రకరకాల వార్మ్స్ అన్ని స్టమక్లో తయారవుతూ ఉంటాయి, స్టమక్లోకి ఎంటర్ అవుతూ ఉంటాయి. సో అలా ఆ వార్మ్స్ని పోగొట్టుకోవడానే డీవార్మింగ్ అంటారు. ఓకేనా? సో మీలో చాలా మంది అనుకుంటూ ఉంటారు అసలు డీవార్మింగ్ వేయించక్కర్లేదా, కంపల్సరీగా కాదని మీకు డౌట్ రావచ్చు. సో మీరు గుర్తుపెట్టుకోవాల్సిన పాయింట్ ఏమిటంటే డాగ్స్కి డీవార్మింగ్ అనేది కంపల్సరీ, ఖచ్చితంగా వేయించాలి మీరు ఒక షెడ్యూల్ ప్రకారం. ఓకేనా? సో మీరు వెటర్నరీ డాక్టర్ దగ్గరకు మీ డాగ్ని తీసుకువెళ్ళినప్పుడు మీ డాక్టర్ మీ డాగ్ యొక్క డీవార్మింగ్ గురించి చెప్తారు. ఒకవేళ చెప్పకపోయినా కూడా మీరు అడగాలి డీవార్మింగ్ గురించి. సో అది మీకు అవగాహన కోసం చెప్తున్నాను. ఓకేనా? ఈ విషయాన్ని మీరు గుర్తుపెట్టుకోవాలి ఖచ్చితంగా. సో అసలు డీవార్మింగ్ వేయించకపోవడం వల్ల డాగ్స్కి ఏమైనా ప్రాబ్లమ్స్ వస్తాయా అని మీకు డౌట్ రావచ్చు. సో కడుపులో వార్మ్స్ తయారవడం వల్ల, కడుపులో మీ డాగ్ యొక్క స్టమక్లో వార్మ్స్ ఎంటర్ అవ్వడం వల్ల మీ డాగ్ యొక్క గ్రోత్ ఆగిపోతుంది, ఎదుగుదల ఆగిపోతుంది. ఎదుగుదల అంటే ఫర్ ఎగ్జాంపుల్ పప్పీస్ ఎదుగుతూ ఉంటాయి కదా చిన్నప్పటి నుంచి, లార్జ్ బ్రీడ్ కావచ్చు, ఏ బ్రీడ్ అయినా కావచ్చు. పప్పీస్ ఎదుగుతూ ఉన్నప్పుడు అప్పుడు వార్మ్స్ పెరిగిపోతూ ఉండడం వల్ల, అప్పుడు ఆ వార్మ్స్ వల్ల మీ డాగ్ యొక్క హైట్ ఎదగడం ఆగిపోతుంది, అలాగే వెయిట్ కూడా గెయిన్ అవ్వడం, వెయిట్ రావడం కూడా ఆగిపోతుంది మీ డాగ్స్కి. సో ఇది ఒక మెయిన్ రీజన్, డాగ్స్ హైట్ అవ్వడం లేదంటే పప్పీ స్టేజ్లో ఉన్నప్పుడు అనే దాని గురించి. సో అలాగే అడల్ట్ డాగ్స్ కూడా వెయిట్ తగ్గిపోతుంది ఏంటి అని మీకు డౌట్ రావచ్చు కొన్నిసార్లు. అంటే వెయిట్ తగ్గిపోతుంది ఎందుకు అని మీరు అనుకుంటూ ఉంటారు. సో వెయిట్ తగ్గిపోతుంది అంటే డీవార్మింగ్ షెడ్యూల్ వల్ల, డీవార్మింగ్ వేయించకపోవడం వల్ల కూడా కావచ్చు. అంటే కడుపులో వార్మ్స్ తయారయ్యి వార్మ్స్ పేరుకుపోయి ఆ వార్మ్స్ వల్ల కూడా మీ డాగ్ యొక్క నార్మల్ వెయిట్ కాకుండా వెయిట్ తగ్గిపోయే అవకాశం ఉంటుంది. సో మీరు డీవార్మింగ్ షెడ్యూల్ గురించి ఖచ్చితంగా తెలుసుకోవాలి. సో ఇప్పుడు డీవార్మింగ్ షెడ్యూల్ గురించి మనం డిస్కస్ చేసుకుందాం, మీకు ఎక్స్ప్లెయిన్ చెబుతాను. సో డీవార్మింగ్ షెడ్యూల్ అంటే మీ పప్పీకి, మీ డాగ్కి ఏ ఏజ్లో డీవార్మింగ్ వేయించడం స్టార్ట్ చేయాలి, ఏ ఏజ్లో స్టార్ట్ చేయాలి, దాని గురించి డిస్కస్ చేసుకుందాం ఫస్ట్. సో ఇప్పుడు డీవార్మింగ్ మీ డాగ్కి ఏ ఏజ్ నుంచి స్టార్ట్ చేయాలి, అసలు ఎన్నిసార్లు వేయాలి, అసలు డీవార్మింగ్ షెడ్యూల్ గురించి మనం డిస్కస్ చేసుకుందాం. సో ఫస్ట్ ఆఫ్ ఆల్ అసలు డీవార్మింగ్ మీ డాగ్కి ఏ ఏజ్ నుంచి స్టార్ట్ చేయాలంటే మీ డాగ్కి 2 weeks ఏజ్ ఉన్నప్పుడు, అంటే 2 వారాల వయసు ఉన్నప్పుడు స్టార్ట్ చేసుకోవచ్చు. లేదు 2 వారాల వయసులో ఉన్నప్పుడు కుదరలేదంటే మీరు 3 weeks ఉన్నప్పుడు మీరు స్టార్ట్ చేసుకోవచ్చు, 3 వారాలు ఉన్నప్పుడు. ఓకేనా? సో 3 weeks ఉన్నప్పుడు కనుక స్టార్ట్ చేస్తే కనుక 3వ వారం అంటే 3 weeks ఏజ్ ఉన్నప్పుడు ఒకసారి, 5 weeks ఏజ్ ఉన్నప్పుడు ఒకసారి, 7 weeks ఏజ్ ఉన్నప్పుడు ఒకసారి మీ డాగ్కి డీవార్మింగ్ వేయించాలి. సో అక్కడితో 2 months కంప్లీట్ అయిపోతుంది. 2 months అంటే 7 weeks అంటే 3 weeks ఏజ్ ఉన్నప్పుడు ఒకసారి, 5 weeks ఏజ్ ఉన్నప్పుడు ఒకసారి, 7 weeks ఏజ్ ఉన్నప్పుడు ఒకసారి. అంటే మీ డాగ్కి అక్కడితో 2 months ఏజ్ కంప్లీట్ అయిపోతుంది కదా. అంటే నెలకు 4 వారాలు ఉంటాయి కదా. సో ఆ లెక్కన 4 weeks, 8 weeks అంటే 7. సో అక్కడితో 2 months అయిపోయినట్టే కదా. అంటే 7th మనం ఎప్పుడు వేసుకున్నాం, 3rd week, 5th week, 7th week వేసుకున్నాం మీ డాగ్ డీవార్మింగ్. సో అక్కడతో 2 months ఏజ్ కంప్లీట్ అయిపోయింది. ఆ 2 months తర్వాత 3rd monthకి ఒకసారి, 4th month ఏజ్ ఉన్నప్పుడు ఒకసారి, 5th month ఏజ్ ఉన్నప్పుడు ఒకసారి, అలాగా 3rd month ఒకసారి, 4th month ఒకసారి, 5th month ఒకసారి మీరు డీవార్మింగ్ వేయించుకోవాలి మీ డాగ్కి. డీవార్మింగ్ తర్వాత 6th month నుంచి ప్రతి 3 నెలలకు ఒకసారి డీవార్మింగ్ వేయించాలి మీ డాగ్కి. అలాగే 6th month దాటిన తర్వాత ఎవ్రీ 3 months వేయించుకోవాలని చెప్పాను కదా. అది ఎప్పటి వరకు అంటే మీ డాగ్కి 5 years ఏజ్ కంప్లీట్ అయ్యేంత వరకు కూడా ప్రతి 3 నెలలకు ఒకసారి డీవార్మింగ్ వేయించుకోవాలి. ఓకేనా? సో మీ డాగ్కి 5 సంవత్సరాల వయసు కంప్లీట్ అయ్యేంత వరకు మీరు ప్రతి 3 నెలలకు ఒకసారి డీవార్మింగ్ వేయించాలి.
మీ డాగ్కి సిక్స్ మంత్స్ ఏజ్ దాటిన తర్వాత నుంచి 5 years ఏజ్ వచ్చేంత వరకు. సో 6th yearకి ఎంటర్ అవుతుంది కదా మీ డాగ్ 6th yearకి ఎంటర్ అయినప్పుడు అప్పుడు ఎవ్రీ 6 monthsకి ఒకసారి డీవార్మింగ్ వేయించాలి. అంటే ప్రతి 6 నెలలకి ఒకసారి డీవార్మింగ్ వేయించాలి. ఇప్పుడు మీ డాగ్ ఏజ్ 6 years దాటిన తర్వాత నుంచి. ఓకేనా, దీని గురించి మీకు క్లియర్గా అర్థమైంది అనుకుంటున్నాను. ఒకవేళ అర్థం కాకపోతే మళ్ళీ బ్యాక్ పెట్టుకుని వీడియో ఒకసారి మళ్ళీ చూడండి, మీకు క్లియర్గా అర్థమవుతుంది. ఓకేనా, సో డీవార్మింగ్ రకరకాల చాలా కంపెనీస్ ఉంటాయి. సో చిన్న పప్పీస్కి అయితే మీకు లిక్విడ్ రూపంలో ఉంటుంది, సిరప్స్ రూపంలో ఉంటాయి. పెద్ద 1 month ఏజ్ దాటిన తర్వాత మీకు టాబ్లెట్స్ రూపంలో దొరకడం జరుగుతుంది. ఓకేనా, సో మీరు పప్పీని ఒక బ్రీడర్ దగ్గర తెచ్చుకుంటారో లేకపోతే పెట్ షాప్ దగ్గర తెచ్చుకుంటారో అది మీ ఇష్టం. అప్పుడు మీరు ఎవరి దగ్గర అయితే తెచ్చుకుంటారో వాళ్ళని అడగండి మీరు డీవార్మింగ్ వేయించారో లేదు. సో అడిగి అప్పుడు వాళ్ళు వేయించితే అప్పుడు ఏ ఏజ్లో వేయించారు ఇంచుమించు అడగండి. అడిగిన తర్వాత అప్పుడు అక్కడి నుంచి కంటిన్యూషన్గా ఈ షెడ్యూల్ ప్రకారం మీరు ఏజ్ని క్యాల్కులేట్ చేసుకుని వేసుకోండి. సో దాన్ని బట్టి ఉంటుంది. నెక్స్ట్ వెటర్నరీ డాక్టర్ దగ్గరకు లేదా వెటర్నరీ మెడికల్ షాప్ దగ్గరకు వెళ్ళినప్పుడు మీరు డీవార్మింగ్ గురించి ఏం అడగాలి. సో వెటర్నరీ మెడికల్ షాప్ దగ్గరికి వెళ్ళినప్పుడు, పశువుల మందుల షాప్ దగ్గరికి వెళ్ళినప్పుడు మీరు డీవార్మింగ్ గురించి ఏం అడగాలంటే, అడిగినప్పుడు మీరు ఏం అడగాలి, మీ డాగ్ యొక్క బ్రీడ్ ఏంటి, మీ డాగ్ యొక్క ఏజ్ ఏంటి, మీ డాగ్ యొక్క వెయిట్ ఎంత అనే డీటెయిల్స్ వాళ్ళకి చెప్తే అప్పుడు దాన్ని బట్టి వాళ్ళు డీవార్మింగ్ టాబ్లెట్స్ ఇవ్వడం జరుగుతుంది. లేకపోతే చిన్న పప్పీస్ అయితే సిరప్స్ డ్రాప్స్ ఇవ్వడం జరుగుతుంది లిక్విడ్. సో అది మీకు తెలిసిపోతుంది మీరు మీ పప్పీ ఎదిగే కొద్దీ. ఓకేనా, సో ఇవి మీరు అడగాల్సిన డీటెయిల్స్, వాళ్ళకి చెప్పవలసిన డీటెయిల్స్ ఇవి. మీరు డీవార్మింగ్ టాబ్లెట్స్ అడిగినప్పుడు వెటర్నరీ మెడికల్ షాప్ వాళ్ళకి మీరు చెప్పవలసిన డీటెయిల్స్ ఇవి. మీ డాగ్ యొక్క బ్రీడ్, మీ డాగ్ యొక్క ఏజ్, మీ డాగ్ యొక్క వెయిట్. అలా ప్రతి 1 yearకి ఒకసారి, అంటే మీ డాగ్ ఏజ్ 1 year లేకపోతే మీ డాగ్ ఏజ్ 2 years దాటిన తర్వాత ప్రతి 1 yearకి ఒకసారి మీ డాగ్ యొక్క వెయిట్ చెక్ చేయించడం మంచిది. ఎందుకంటే ఇటువంటి డీవార్మింగ్ విషయంలో కానీ సో అన్ని విషయాల్లోకి అది ఉపయోగపడుతుంది. వెయిట్ చెక్ చేయించాలి ఖచ్చితంగా. అలా చెక్ చేయించడం అయితే మంచిది. సో ఈ విషయాలన్నీ మీరు గుర్తుపెట్టుకోవాలి. సో ఇంకొక ముఖ్యమైన పాయింట్ ఏంటంటే ఎవ్రీ 10 kgsకి ఒక టాబ్లెట్ దొరుకుతుంది. ప్రతి 10 kgs చొప్పున ఒక టాబ్లెట్ ఉంటుంది. సో అందుకే మీ డాగ్ ఏజ్, మీ డాగ్ బ్రీడ్, మీ డాగ్ వెయిట్ చెప్తే దాన్ని బట్టి మీ వెటర్నరీ మెడికల్ షాప్ వాళ్ళు మీకు డీవార్మింగ్ టాబ్లెట్స్ ఇవ్వడం జరుగుతుంది. సో కొన్ని కంపెనీస్ అయితే ప్రతి 5 kgsకి ఒక టాబ్లెట్ ఉండడం. సో కంపెనీస్ బట్టి అన్ని మారుతూ ఉంటాయి. సో మీరు డీటెయిల్స్ చెప్పాలి, మీ డాగ్ బ్రీడ్, మీ డాగ్ ఏజ్, మీ డాగ్ యొక్క వెయిట్ వెటర్నరీ మెడికల్ షాప్ వాళ్ళకి. అప్పుడు దాన్ని బట్టి వాళ్ళు ప్రొసీడ్ అవి మీకు టాబ్లెట్స్ ఇవ్వడం జరుగుతుంది మీరు చెప్పే దాన్ని బట్టి. ఓకేనా, సో నెక్స్ట్ ఇంకొక మెయిన్ పాయింట్ ఏంటంటే డీవార్మింగ్ మీరు మీ డాగ్కి ఎప్పుడు వేయాలి, ఏ టైంలో వేయాలి అంటే మీ డాగ్కి నైట్ ఫుడ్ తినేసిన తర్వాత మీ డాగ్ స్టమక్ అంతా ఖాళీ అయిపోతుంది కదా, ఆ టైంలో మీరు వేయడం మంచిది. ఎందుకంటే మీ డాగ్ డీవార్మింగ్ టాబ్లెట్ వేసుకున్న తర్వాత నుంచి మళ్ళీ ఇంకేమీ తినకూడదు. ఒక 4-5 hours గ్యాప్ ఇవ్వాలి. అలాగే మీ డాగ్ ఫుడ్ తినేసిన తర్వాత 4-5 hours గ్యాప్ ఇస్తే మంచిది డీవార్మింగ్ వేసుకోవడానికి. సో బెస్ట్ టైం ఏంటంటే నైట్ టైం డీవార్మింగ్ వేయించాలి. మీ డాగ్ పడుకునే ముందు డీవార్మింగ్ వేయించేసిన తర్వాత టాబ్లెట్ వేసేస్తే అది అప్పుడు డీవార్మింగ్ వేసుకున్న తర్వాత ఇంకేం తినదు కాబట్టి డైరెక్ట్గా పడుకుంటుంది కాబట్టి అప్పుడు అలా డీవార్మింగ్ వేయించితే ఆ నైట్ టైం వేయించుకుంటే మీ డాగ్కి అప్పుడు బెస్ట్. సో ఇవి డీవార్మింగ్ గురించి కొన్ని బేసిక్ డీటెయిల్స్ ఈ వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేయడం జరిగింది. మీకు ఇంకా ఏమైనా డౌట్స్ ఉంటే కామెంట్స్ రూపంలో నాకు తెలియజేయండి. ఓకేనా.